지금 보는 이 광경 주방에서 많이 보셨죠? 탄 냄비, 기름때, 찌든 때까지 이게 다 고온 스팀으로 지워진다고요? 온 집안 찌든 때, 곰팡이 냄새까지 한 번에 해결! 이거 하나면 주방, 욕실, 창문까지. 청소 걱정 끝! 게다가 지금 무료 배송까지 해준대요. 이 많은 스팀 청소기들, 뭐가 다르냐고요? 솔직히 이것만큼 강력한 건 처음 봤어요. 몇 달을 써도 처음 그대로 힘이 좋아요. 힘들게 닦지 않아도 찌든 때가 싹! 영상 속 이 스팀 청소기 지금 바로 프로필 링크에서 만나보세요.